독감 대유행, 기침 완화에 효과적인 방법 5가지. 기침이 반복되면 목이 자극받고 염증이 악화될 수 있습니다. 간단한 방법들로 기침을 완화해보세요. 화면을 2번 누르면 온 가족이 건강해집니다. 첫 번째, 소금물 가글. 소금물로 가글하면 염증과 점액을 제거하고 살균 효과를 제공합니다. 가글하면 목의 염증과 기침을 완화하는 데 효과적입니다. 단 고농도 소금물은 점막에 자극이 될 수 있으니 주의하세요. 두 번째, 레몬. 레몬에 풍부한 비타민C는 면역력을 높이고 목을 진정시키는 데 좋습니다. 따뜻한 물에 레몬즙을 섞어 마시면 기침과 인후통 완화에 효과적입니다. 세 번째, 꿀. 꿀에 함유된 프로폴리스 성분은 목을 보호하고 염증을 줄여줍니다. 따뜻한 차에 한 스푼 넣어 마시면 기침 완화에 도움이 됩니다. 네 번째, 생강. 생강의 진저롤 성분은 항염 효과가 뛰어나 기침 완화에 좋습니다. 다만 발열 증상이 심할 때는 섭취를 피하세요. 다섯 번째, 습도 조절. 건조한 공기는 기침을 악화시킵니다. 40에서 60%의 적정 습도를 유지하거나 증기를 활용해 기침을 줄여보세요. 여러분만의 기침 완화 비법이 있다면 댓글로 공유해주세요.